హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్ వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ జాయిన్ అవ్వడం వల్ల ప్రతి వీడియోస్ మిస్ అవ్వకుండా చూడొచ్చు. నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడొచ్చు. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ 1 by 1 కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే కంప్లీట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్. ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో వీడియోని మాత్రం చివరి దాకా చూడండి ఫ్రెండ్స్. స్కిప్ చేయకుండా చివరి దాకా చూస్తేనే అర్థమవుతుంది. సో తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాం. వీడియోని చివరి దాకా చూడండి. సో ఫస్ట్ ఫోటో ఉంది, దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోవాలి. 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో 2 ఫొటోస్కి ఫస్ట్ ఈ ఫోటోని 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. మళ్ళీ ఇప్పుడు దాని తర్వాత వచ్చి 4 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. 2 ఫొటోస్ పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఫస్ట్, సెకండ్ 2 ఫొటోస్ మాత్రమే. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. కంటిన్యూ ఒక్కటే ప్రాసెస్ ఉంటుంది. సో సెకండ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసుకున్నారు కదా, ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. ఇలా కంప్లీట్గా లాస్ట్ వరకు ఇలాగే మొత్తానికి కంప్లీట్ చేసుకోండి. 2 ఫొటోస్ పేస్ట్, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో ఇక్కడ ఆల్రెడీ యాడ్ చేసుకున్నాం కదా, ఈ ఫొటోస్ వదిలేసి మళ్ళీ ఇక్కడ నుంచి సేమ్ ప్రాసెస్ 5 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర నుంచి సేమ్ ఇలా పేస్ట్ చేసుకోండి. సో మళ్ళీ మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్. సేమ్ కంటిన్యూగా ఇలాగే చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, లాస్ట్ ఫోటోని వదిలేసేయండి. సో లాస్ట్లో ఒక చిన్న సైజ్ ఫోటో ఉంటుంది, ఆ ఫోటోని కూడా వదిలేసేసేయండి. సో ఆ ఫోటో వదిలేసి ఇక్కడ వరకు కంప్లీట్ చేసుకోండి. కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మొత్తం మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సేమ్ మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో
పేస్ట్. సో ఇప్పుడు ముందు యాడ్ చేసుకున్నాం కదా, ఈ ఫొటోస్ని వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి 6 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సింపుల్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి అది 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. లాస్ట్గా ఈ ఫోటో 25 సెకండ్స్ 17 మిల్లీ సెకండ్స్. సో లాస్ట్గా ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్. సో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. చూసారు కదా ఫ్రెండ్స్ ఎలా క్రియేట్ చేయాలో వీడియోని. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.